매월 10일 단 하루 코지하우스에선 $10 스테이크가 7,000원. 스테이크는 역시 코지하우스. 우리 동네 1등 레스토랑 코지하우스. New experience. 2 Vision NX. 성남동 1위 원호님 티셔츠 할 차례입니다. 셔틀은 연습이라 생각하시고 마음 편히 하세요. Ready. 원호님 수요일 할 차례입니다. Ready. 원호님 커팅 할 차례입니다. Nice birdie. 런닝 중입니다. 원호님 수요일 할 차례입니다. 스스로는 439m까지 칸바이볼입니다. 목표 지점 왼쪽이 오비 라인과 가까워 여유가 없어요. Nice shot. Ready. 원호님 수요일 할 차례입니다. 오른쪽이 해저드 라인과 가까워서 위험할 수 있습니다. Ready. 원호님 수요일 할 차례입니다. Nice eagle. 런닝 중입니다. 샤! 레슨 받았어? 지압 받았지. 3 지압 침대. Ready. 원호님 수요일 할 차례입니다. 이번에 치시로는 154m 거리에 파3홀입니다. 목표 지점 왼쪽과 오비 라인 사이가 좁아서 위험합니다. Ready. 원호님 커팅 할 차례입니다. Nice birdie. 런닝 중입니다. 원호님 수요일 할 차례입니다. 이번에는 266m 거리에 파4홀입니다. 양쪽 모두 오비라 여유가 없습니다. 피니치는 앞뒤 가장 어려운 위치입니다.
Good shot. Ready. 원어민님 퍼팅할 차례입니다. Concede. Birdie. 컨시 버디. ลุ้닝 중입니다. 아이디어는 브레이크스터 좋아요. Ready. 헤비캠 1번 홀입니다. 화이팅! 원어민님 수행할 차례입니다. 여기는 271m 거리에 파4홀입니다. 왼쪽, 오른쪽 모두 오비라서 위험할 수 있습니다. 아웃이 Ready. 원어민님 수행할 이번 차례입니다. 홀은 270. 아웃이 Ready. 원어민님 수행할 차례입니다. 이번에 치실 홀은 271m 거리에 아웃이 Ready. 원어민님 수행할 차례입니다. Double par. ลุ้닝 중입니다. Ready. 원어민님 수행할 차례입니다. Good shot. Ready. 원어민님 수행할 차례입니다. 에이브레. Ready. 원어민님 퍼팅할 차례입니다. Concede. Par. 나이스파요. 수고하셨습니다. ลุ้닝 중입니다. 원어민님 수행할 차례입니다. 치실 홀은 Ready. 좌측 동그레 Ready. 430m 거리에 파5홀입니다. 오른쪽이 오비라서 위험합니다. Ready. 원어민님 수행할 차례입니다. 벙커를 넘기는 거리는 102m입니다. Ready. 원어민님 퍼팅할 차례입니다.
Ready. 원홍루님 수행할 차례입니다. 원은 150m 거리에 카스리온입니다. 목표 지점 왼쪽이 오비라인과 가까워 위험할 수 있습니다. Nice one. Ready. 원홍루님 퍼팅할 차례입니다. Nice birdie. Ready. 원홍루님 수행할 차례입니다. 이번에 치시로는 370. Good shot. Ready. 원홍루님 수행할 차례입니다. Ready. 원홍루님 퍼팅할 차례입니다. Ready. 원홍루님 퍼팅할 Nice par. 차례입니다. 나이스 파! quick even 선택. 골프도 이용하면서 실력 많이 쌓고 있지. 근데 실력에다가 마일리지 좀 쌓인다. 나온다 하니까 마일리지가 쌓이고 어디랑 얘기하면 더 쌓이네? 그거만 쌓이나? 쌓이는 힐들이 이렇게 많은데? 골프전 주인 멤버십 프리미엄 란. Ready. 원홍루님 수행할 차례입니다. 이번에는 왼쪽으로 휘어진 551m 거리에 80솔입니다. 오른쪽이 오비라인과 가까워서 여유가 없습니다. Good shot. 원홍루님 수행할 차례입니다. 양쪽 모두 오비라 위험합니다. Ready.
원어민이 수행할 차례입니다. Concede eagle. 런닝 중입니다. 이걸 조심하세요. 원어민이 수행할 지금 차례입니다. 치시로는 320m 거리에 파포홀입니다. 왼쪽 오른쪽 모두 오비라서 위험할 수 있습니다. 핀 위치는 앞핀 가장 어려운 위치입니다. Good shot. Ready. 원어민이 수행할 차례입니다. Ready. 원어민이 퍼팅할 차례입니다. Nice birdie. 이 동작 성공하셨군요. 런닝 중입니다. 최고의 난이도 핸디캡 1번 홀입니다. 원어민이 수행할 차례입니다. 여기는 88m 거리에 파스리온입니다. 오른쪽이 오비라서 여유가 없습니다. 멀리건 사이. 원어민이 수행할 차례입니다. Ready. 원어민이 수행할 차례입니다. 이번에 치시로는 88m 거리에 파스리온입니다. 오른쪽이 오비라인과 같습니다. Ready. 원어민이 퍼팅할 차례입니다. Nice birdie. 성공하셨군요. 런닝 중입니다. 원어민이 수행할 지금 차례입니다. 치시로는 275m 거리에 파4홀입니다. 양쪽 모두 오비라 위험합니다. 원어민이 수행할 차례입니다. Ready. 뒷편이 오비 지역이라서 여유가 없습니다. Concede birdie. 런닝 중입니다. 원어민이 수행할 차례입니다. 이번에는 301m 거리에 파4홀입니다. 왼쪽 오른쪽 모두 오비라서 위험할 수 있습니다.
Good shot. Ready. 원어민이 커팅할 차례입니다. Nice eagle. 룰리 중입니다. Ready. 원어민이 수행할 차례입니다. 여기는 오른쪽으로 휘어진 490m 거리의 파5. Good shot. Ready. 원어민이 수행할 차례입니다. 벙커를 넘기는 거리는 130m. Nice on. Ready. 원어민이 커팅할 차례입니다. Nice eagle. 룰리 중입니다. Ready. 원어민이 수행할 지금 차례입니다. 치시로는 왼쪽으로 꺾인 307m 거리의 파4홀입니다. 목표 지점 왼쪽과 오비라인 사이가 좁아서 위험합니다. Good shot. Ready. 원어민이 커팅할 차례입니다. Nice eagle. 룰리 중입니다. 원어민이 수행할 차례입니다. 이번에 치시로는 Ready. 123m 거리의 파3홀입니다. 양쪽 모두 오비라 여유가 없습니다. 나이스 플레이. 멀리건을 사용했습니다. Ready. 원어민이 수행할 차례입니다. 이번에는 123m 거리의 파3. Ready. 원어민이 커팅할 차례입니다. 룰리 중입니다. Ready. 원어민이 수행할 차례입니다.
Good shot. 원어민님 포기할 차례. 날씨가 멀리 갔어. Ready. 원어민님 수행할 차례입니다. Ready. 원어민님 수행할 차례입니다. Good shot. Ready. 원어민님